สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาออกมื้อคืนนี้พี่น้อง วันที่ 30 เนาะค่ะ มื้อนี้วันที่ 31 นี่จะเป็นประวัติของเลขล็อกโฟกัสค่ะ 039 สามตัวบน 70 ล่าง ของล็อกโฟกัสเพิ่นเข้าไปวิ่งรูดตัวเดียวเนาะค่ะ เข้าไปตัวเดียว สองตัวหลุด เบิ้ลสามตัว กราบขอโทษขออภัยเอฟซีแทนล็อกโฟกัสเนาะค่ะ สายวิ่งสายรูดเพิ่นก็ยังบ่ทันได้หลุดดอกค่ะ มาอยู่สองงวดเจ๊ตาให้เบิ่ง สองตัวมาหนึ่งตัว สองงวดก็ยังบ่ทันหลุดอยู่เนาะ ก็อยู่อยู่ค่ะ ก็เดินอยู่ ถือว่าเดินอยู่เนาะ วิ่งรูดเพิ่นค่ะ วิ่งรูดก็ถือว่าเพิ่นเดินอยู่ สองตัวหลุดไปสองงวดติดเนาะค่ะ เลขล็อกโฟกัส วันที่ 2 เดือนใหม่ กุมภา วันจันทร์ค่ะ เฮามาตามใหม่ไปต่อ เอฟซีล็อกโฟกัส ไผจะตามของเพิ่น พิจารณาเดือนใหม่ของเพิ่นเนาะค่ะ ก็เตรียมแคปหน้าจอไว้ ไปพิจารณาวันใหม่เดือนใหม่เนาะค่ะ วิ่งรูดของล็อกโฟกัสค่ะ 1 กับ 8 สองตัวสี่หางค่ะ 18 19 85 84 ค่ะ เบิ้ล 11 88 สามตัวค่ะ สามหาง 184 118 891 ค่ะ วิ่งรูดเพิ่นเด่น 1 ตัวเดียวเด้อค่ะ รอง 8 สองตัวค่ะ 18 กับ 85 สามตัวค่ะ 118 สามตัว 118 หางเดียวค่ะ เพิ่นเน้นเลขล็อกโฟกัส กราบขอบบุญขอบคุณเลขล็อกโฟกัสหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ ถ้าเลขเพิ่นหลุดไปก็ขอโทษขออภัยเอฟซีเนาะค่ะ แล้วก็กราบขอบบุญขอบคุณเอฟซี บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาเนาะค่ะ บ่ว่าเลขจะเข้าจะหลุดเพิ่นก็เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ แคปหน้าจอแล้วเฮาก็มาไปต่อเนาะพี่น้อง เอฟซีล็อกโฟกัส แคปไว้ แคปไว้ไปลุ้นใหม่เนาะค่ะ ลุ้นวันจันทร์ เป็นวันจันทร์วันที่ 2 เดือนกุมภาเนาะค่ะ คลิปนี้จะมีสามเซียนดังเด้อค่ะ สามเซียนดัง สามเซียนดัง บ่มีหลายเซียนค่ะ เลขล็อกโฟกัส รับสายด่วน รับสายด่วน แล้วก็ อ.สมใจค่ะ มีสามเซียนดัง เอฟซีจะตามของผู้ใด ชอบของผู้ใดเนาะค่ะ เข้ามารับชมรับฟังแล้ว มักของผู้ใดก็แคปหน้าจอ ก็ไปลุ้นของผู้นั้นเนาะค่ะ แคปไว้เอาไปพิจารณาเอา ไปต่อค่ะ ไปต่อ รับสายด่วนค่ะ อ้าว เอฟซีรับสายด่วนมาแล้วค่ะ มาแล้ว รับสายด่วน ต่อรับสายด่วนค่ะพี่น้อง 039 สามตัวบน 70 ล่างค่ะ วิ่งรูดของเพิ่นเข้า 7 ตัวหนึ่ง วิ่งรูดสองตัวมาหนึ่งตัวเนาะค่ะ 70 ค่ะพี่น้อง ล่าง รับสายด่วน เอฟซีจับตามอง มีไผได้ไผตามนำเพิ่นบ่น้อเนาะ มีไผตามบ่น้อ รับสายด่วน เอฟซีไผได้ก็ดีใจนำเนาะค่ะ ถ้ามีผู้ตาม สองงวดติดเด้อค่ะ รับสายด่วน เบิ่งประวัติของเพิ่นไว้พี่น้อง รับสายด่วนสองงวดติดนะคะ เอฟซีทุกท่าน วิ่งรูด 4 3 เนาะ งวดแล้ว ลาวพัฒนาออก 34 มา 70 ล่าง รับสายด่วนเข้ามา 70 ล่าง ตรงๆ เนาะค่ะ แบบบ่ต้องได้กลับ พิจารณาเบิ่งเด้อค่ะพี่น้องเอฟซี ถ้าชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็แคปหน้าจอไว้ไปลุ้นวันจันทร์ค่ะ ลุ้นเดือนใหม่ กับรับสายด่วนเนาะ แนวทางใหม่ของเพิ่นค่ะ แนวทางใหม่ของเพิ่น ถ้าชอบก็จัด แคปหน้าจอไว้ ลาวพัฒนาของเพิ่นแนวทางใหม่เนาะค่ะ กราบขอบบุญขอบคุณรับสายด่วนเนาะค่ะ รับสายด่วนที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีเสมอมาค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ รับสายด่วน แคปหน้าจอค่ะพี่น้อง แคปหน้าจอไว้ เอามาชมไปนำกัน ลุ้นไปนำกัน วิ่งรูดค่ะ 9 กับ 5 เพิ่นให้มา สองตัวสี่หางค่ะ 95 94 54 53 เบิ้ล 55 สามตัวสามหางค่ะ 953 594 553 ค่ะ วิ่งรูดรอง 9 เด่น 5 ค่ะ สองตัวสองหาง 95 กับ 53 ค่ะ เพิ่นเน้นให้สองหาง สามตัวหนึ่งหางค่ะ เพิ่นเน้น 953 เอาแคปหน้าจอค่ะ ใครจะไปต่อกับรับสายด่วนเนาะค่ะ เป็นวันจันทร์ เป็นเดือนกุมภาวันที่ 2 วันจันทร์ 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออก เป็นเดือนใหม่แล้วเนาะค่ะ ใครจะไปต่อกับรับสายด่วนก็เตรียมแคปหน้าจอค่ะ ลุ้นเดือนใหม่มื้อใหม่เนาะ เป็นวันจันทร์ที่วันที่ 2 เป็นเดือนกุมภาเนาะค่ะ ใครจะไปต่อกับเพิ่นก็เตรียมแคปหน้าจอไว้ เตรียมแคปหน้าจอไว้ ลุ้นใหม่ อะไรก็ไม่แน่นอนเนาะค่ะพี่น้อง บ่มีแนวแน่นอนสำหรับแนวทาง มีเข้ามีหลุด หลุดติดกัน เข้ามาติดกันเนาะค่ะ รับสายด่วนนี่ก็สองงวดติดแล้วค่ะพี่น้อง สองงวดติดแล้วเนาะ พี่น้องก็พิจารณาเอา จับตามอง ถ้าชอบจะเอาไปลุ้น เอาไปลุ้นก็แคปหน้าจอไว้ไปลุ้นเบิ่งเนาะค่ะ เอาที่เราชอบ ชอบก็จัด ขัดก็ผ่านไปเนาะค่ะ เอาไปต่อค่ะ ไปต่อ คลิปนี้สามเซียนดังค่ะ ไปต่อ อ.สมใจ อ.สมใจ วันที่ 30 ที่ผ่านมา 039 สามตัวบน 70 ล่าง วิ่งรูดเพิ่นเข้าไปแต่ 7 เนาะค่ะ เพิ่นหลุดไปสองตัวเนาะ พี่น้อง 80 แต้มเดียวเนาะ เบิ้ลสามตัว สามแต้มเดียวเพิ่นหลุด อ.สมใจหลุดไปวันที่ 28 ค่ะ สองงวดติด เจ๊ตาให้เบิ่งประวัติของ อ.สมใจเนาะค่ะ เบิ่งให้ชัดเจน ให้ความมั่นใจเอฟซี ผู้เพิ่นเข้ามาเบิ่ง ผู้เพิ่นเข้ามารับชมรับฟังเนาะ เพิ่นจะได้เห็นชัดเจนไม่มีกั๊ก บ่แม่นตอนออกค่ะ ช่องเจ๊ตา หลุดก็คือหลุด เข้าคือเข้า ออกมาแล้วก็ คันเข้าก็แม่น ไม่มีกั๊กค่ะ ชัดเจนเนาะ อ.สมใจค่ะ ลาวพัฒนาวันที่ 2 วิ่งรูดเพิ่นให้มาค่ะ 2 กับ 5 สองตัวสี่หาง 27 26 59 58 เบิ้ลค่ะ 22 55 สามตัวค่ะ 258 527 226 วิ่งรูด 2 กับ 5 เด่นเท่ากัน วงกลมให้ท่อกันค่ะ สองตัว เน้นสองหาง 26 กับ 58 ค่ะ สามตัว 258 เน้นหางเดียวค่ะ สามตัว อ.สมใจเนาะค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้โชคดีกับลาวพัฒนา แคปหน้าจอของ อ.สมใจ คันไผชอบ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ให้โชคดีกันทุกคนค่ะ กับเดือนใหม่ลาวพัฒนา 2 กุมภา วันจันทร์ 2 ทุ่มครึ่ง ให้โชคดีกันทุกคนค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ